무슨 일이야? 나 윗집 사는 사람인데. 그럼 계속 잘 살아. 남의 일에 신경 쓰지 말고. 멘데즈, 잠깐. 윗집에 산다잖아. 도와줄 거라도 있어? 글쎄, 혹시 베리를 알아? 그럭저럭 한두 번 얘기 나누긴 했지. 베리는 우리 경찰서 동료야. 얼마 전에 경찰복을 벗었고. 절친이 죽고 사람이 망가졌어. 바보 같은 짓 할까봐 걱정돼서 찾아온 거야. 페트로바, 베리가 얼마나 강심장인데. 그냥 성질이 더러워서 그래. 멘데즈! 베리가 진정되면 확인 좀 해줄래? 그럼 먼 사이도 아니고 이웃인데. 고마워. 인내심을 가져줘. 경찰이 힘든 일을 겪다 보면 예민해지거든. 어떻게든 해볼게. 어이 베리! 안에 별일 없어? 안에 있다는 걸 알겠어. 나중에 다시 와야겠네. 베리! 내가 제대로 기억하는 거 맞지? 누구야? 윗집 사는 부이야. 나 기억나지? 우리 자동차 얘기도 했었잖아. 그때 네가 막 미즈탄이 쉬운 얘기했잖아. 난 겉멋 부리는 놈들이나 타는 거랬고. 등신 같은 소리를 잊을 리가 없잖아. 난 그때 네 표정 보고 그 자리에서 바로 배드랜드로 내뺄 뻔했잖아. 기억나? 왜 온 거야? 어떻게 사나 해서. 친구들이 한 번 경찰은 영원한 경찰이라던데 왜 그런지 알겠다. 그런 표정 전에도 본 적 있어. 우리 같은 사람들한테는 흔하지. 우리? 넌 경찰 아니잖아. 경찰만 사람을 잃는 건 아니잖아. 이쪽 바닥에서도 사람은 매일 죽어나간다고. 익숙해졌다 생각해도 가까운 사람이 떠나니 아니더라. 너도 들어와. 나도 가까운 사람을 잃었어. 진짜 좋은 친구였는데. 나도라니. 잠깐. 이거 앤드류 때문이야? 걔들이 앤드류 얘기를 했구나. 최고의 친구였어. 날 때부터 알고 지낸 뭐든 털어놓을 수 있는 유일한 사람이었지. NCPD는 변한 거 하나 없이 여전한가 보네. 한 번은 멜스트롬 갱단원이 내 눈앞에서 어린아이를 죽였어. 그냥 재미로. 어떻게 할 수가 없더라. 기업이 그 새끼 뒤를 봐주고 있었거든. 뻔하지. 우리 서장이 익명의 후원을 받고 어떻게 됐는 줄 아냐? 애가 스스로 자기 머리를 날렸다고 수사가 공식 종결됐어. 바로 네 눈앞에서. 그때 내 안에 뭔가가 죽었어. 더 못 버티겠더라. 몇 달 후에 앤드류까지 떠나고 나니 아주 개판이 됐지. 경찰서에선 마음의 짐을 털어놓을 사람 없었어? 페트로바나 멘데즈는? 페트로바는 괜찮은 녀석인데 이런 일에는 소질이 없어. 멘데즈는 그냥 이해를 못하고 걔는 경찰이라면 강해야만 한다고 믿거든. 고작 어린애 하나 죽었다고 힘들다고 해봤자 겁쟁이 유전자가 박혔다고 할걸. 그래도 앤드류 얘긴 했잖아. 솔직히 얘기할까 고민 많이 했어. 그래도 걔네한테 다 털어놓진 않았어. 그게 나. 멘데즈 말이 맞아. 강해져야지. 세상은 다 족가라 하고. 그래. 그럼 내가 본 건 다 잊어야 해? 그 아이도 앤드류까지도. 넌 살아있잖아. 이제 과거에서 빠져나와야지. 절망에 빠져 있어도 변하는 건 아무것도 없어. 됐어. 더 듣기 싫어. 그러든가.
당신이군. 베리랑은 얘기했어? 정신 차리고 병신짓 안 하겠대? 제발 그만 좀 해, 멘데즈. 이봐, 베리가 죽은 친구에 대해서 정확히 뭐라고 했었어? 그다지 베리랑 별로 얘기도 안 했어. 자길 이해해주는 사람은 앤드류 하나뿐이라고 하긴 했지. 그런 친구가 있는 건 좋은 일이지. 잠깐 얘기 나눴지. 안정은 됐는데 심각하게 우울한 상태야. 멘데즈랑 해결할 일이 있는 것 같더라고. 뭐? 근데 왜 직접 나한테 얘기 안 하는 건데? 경찰 일을 버틸 수가 없는데 얘기할 사람이 없었던 거야. 베리를 이해하려는 생각도 없었잖아. 봤어? 내 말이 맞았지? 좀 적당히 좀 해라. 베리 걔 원래 관심 종자잖아. 그 새끼는 정신 좀 차려야 돼. 진짜로. 글쎄, 나중에 확인해 보자고. 도와줘서 고마워. 이건 수고비야. 이 씨발 병신 새끼야. 미안하다고. 미안하다고. 멘데즈, 늦었어. 네 얘긴 못 들어. 유전자 괜찮았어, 베리. 내가 아는 새끼 중에 제일 강한 새끼였다고. 미안해, 베리. 내가 미안해.